సిరులైనా సరిపోతాయా నీ చిరునవ్వులకు దృష్టం నాదే నాలోనే దాగుందమ్మా. ఫ్రెండ్స్ డెమో చూస్తారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఏం చేస్తారంటే, ఇక్కడ ఈ ఐకాన్ ఉంది కదా, దీని మీద టచ్ చేసి ఇక్కడ వీడియో ఐకాన్ ఉంది కదా, దీని మీద టచ్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో చూసారు కదా, బ్యాక్గ్రౌండ్ ఫొటోస్ అండ్ సాంగ్ ఉంటుంది. సో 3D ఎఫెక్ట్ ఉంటుంది. సో మీరు ఏం చేస్తారంటే, ఇప్పుడు సింపుల్ ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ ఫస్ట్ నుంచి ప్లస్ ఐకాన్, మీడియా, ఫొటోస్ యాడ్ చేసుకోవాలి. ఫొటోస్ ఎలా యాడ్ చేసుకోవాలంటే, బ్యాక్గ్రౌండ్ రిమూవ్ చేసి ఉండాలి. సో ఫొటోస్కి బ్యాక్గ్రౌండ్ రిమూవ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్గా మా ఫొటోస్ యాడ్ చేసి చూపిస్తాను. ఇప్పుడు ఈ ఫోటో ఇక్కడ బీట్ వర్క్ వరకు యాడ్ చేసుకోండి. సో బీట్ వర్క్ వరకు యాడ్ చేసి, సో దీన్ని ఎక్కడ పెట్టుకోవాలో, ఎలా సెట్ అవుతుందో అలా మీకు నచ్చినట్టు పెట్టుకోండి ఇలా. సో నేను ఈ విధంగా పెట్టుకుంటున్నా. మళ్ళీ ప్లస్ ఐకాన్, మీడియా, సో ఇంకో ఫోటో, ఈ ఫోటో. సో దీన్ని కూడా సేమ్ బీట్ వర్క్ వరకు కట్ చేసుకోవాలి. సో ఈ ఫోటోని ఎంతవరకు సెట్ అవుతుందో అది కూడా సేమ్ మీరు చూసుకొని యాడ్ చేసుకోండి. సో మంచిగా చూసుకొని, సో ఎట్లా కంపో అడ్జస్ట్ అవుతుందో అలా యాడ్ చేసుకొని, మళ్ళీ ప్లస్ ఐకాన్, మీడియా, సో ఇంకో ఫోటో. సో నేను జస్ట్ చూపించడం కోసం మాత్రం యాడ్ చేస్తున్నా. సో ఇలా ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ఇలా ప్రతి దానికి యాడ్ చేసుకోండి. సో నేను ఇలా జస్ట్ ఎగ్జాంపుల్ కోసం యాడ్ చేస్తున్నా. సో మీరు మాత్రం కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో మళ్ళీ ప్లస్ ఐకాన్, సో ఇంకో ఫోటో, ఏదో ఒకటి ఈ ఫోటోనే యాడ్ చేస్తున్నా. సో ఇక్కడ లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి. సో దీన్ని కొంచెం జూమ్ చేసి, సో ఇది ఎక్కడ సెట్ అవుతుందో అక్కడ పెట్టుకోండి. సో ఇలా, సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. సో ఫ్రెండ్స్, మొత్తం ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి లిరికల్ యాడ్ చేసుకోవాలి. సో లిరికల్ యాడ్ చేసుకోవాలి కాబట్టి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఉంటుంది, ఓపెన్ చేసుకోండి. ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ నుంచి లిరికల్ ఉంటుంది. సో ఇలా ఎఫెక్ట్తో సహా ఉంటుంది. సో మీరేం చేస్తారంటే, సెలెక్ట్ ఆల్ చేసుకోండి. మళ్ళీ అక్కడ నుంచే 23 లేయర్స్ కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసుకోండి. సో బీట్ మార్క్ ఓపెన్ చేసి ఇక్కడ 3 మిల్లీ సెకండ్ దగ్గర పేస్ట్ 23 లేయర్స్ అని ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. పేస్ట్ చేసి ఇప్పుడు కెమెరా ఐకాన్ని ఆన్ చేసుకోండి. ఆన్ చేసుకుంటే సో ఏ విధంగా వస్తుందో సో ఇలా వస్తుంది. సో మీకు ఫోటో ఎలా ఎటువైపు ఉంటే అటువైపు ఇలా పెట్టేసుకోండి. సో మీకు నచ్చిన విధంగా, సో ఈ సింపుల్గా ఈజీగా వీడియోని చేసుకోవచ్చు. సో చూసారు కదా. సో ఇప్పుడు ఎగ్జాంపుల్గా ఈ ఫోటో మీద లిరికల్ వచ్చేది కదా, దీని మీద టచ్ చేసుకోండి. టచ్ చేసి దీన్ని ఇట్లా జరిపేసుకోండి. మీకు ఎక్కడ కావాలనిపిస్తే అక్కడ ఇలా పెట్టేసుకోండి. సింపుల్ ప్రాసెస్ ఉంటుంది. సో ఇలా పెట్టేసుకోండి. సో ఇలా లిరికల్ రాయాల్సిన అవసరం లేదు, ఏ ఎఫెక్ట్ వేయాల్సిన అవసరం లేదు. సింపుల్ ప్రాసెస్ ఉంటుంది. సో దీన్ని కూడా జరుపుదాం. సో ఈ విధంగా ప్రతి దానికి ఇలాగే యాడ్ చేసుకోండి. సో ఇలా, లేదంటే మీ ఫొటోస్ని కూడా ఇటు అటు చేంజ్ చేసుకోవచ్చు. లిరికల్ అక్కడే ఉండాలంటే ఫొటోస్ కూడా చేంజ్ చేసుకోవచ్చు. సో మళ్ళీ ఇది ఇక్కడ వచ్చింది, నా ఫోటో పైన వచ్చింది కదా, దీన్ని కూడా జరుపుతాం. సో ఈ విధంగా జరిపేసుకోండి. సో ఫోటో ఒకవైపు ఉంటే లిరిక్ ఒకవైపు ఉండాలి, బాగా కనిపిస్తుంది. సో ఇలా ప్రతి దానికి సేమ్ ఇలాగే యాడ్ చేసుకోండి. సో ఈజీగా సింపుల్గా వీడియో చేసుకోవచ్చు. సో మీరు కష్టపడాల్సిన అవసరమే లేదు. సింపుల్ ప్రాసెస్తో ఈజీగా చేసుకోవచ్చు. సో ఇలా పెట్టేసుకోండి. ప్రతి దానికి సేమ్. సో పైన లిరిక్స్ ఒక పాయింట్ ఉంటే కింద లిరిక్స్ ఒక పాయింట్ ఉండాలి. ఏదైనా పర్వాలేదు. సో మీకు నచ్చిన పాయింట్స్ని యాడ్ చేసుకోండి. సో ఇలా ప్రతి దానికి లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే
లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.